সিলেটের ম্যাগাজিন টিভি থেকে আমাদের আজকের সিলেটের দৃশ্য দেখার জন্য। এই মুহূর্তে আমরা আছি সিলেটের মদিনা মার্কেট এলাকায়। আশা করছি আজকে প্রচণ্ড গরম এবং গাড়ি, মানুষ অনেক বেশি রাস্তাঘাটে। আপনারা দেখছেন, আমরা দেখানোর চেষ্টা করছি সুন্দর করে একটি ভিডিও। আমার প্রবাসী ভাই বোন যারা আছেন, তাদের জন্মভূমি প্রাণের সিলেট দেখে অনেকটা আনন্দিত হবেন, খুশি হবেন। সেই সুবাদে আজকে এই মুহূর্তে আমাদের এই ভিডিওটি আপনাদের কাছে উপস্থাপন করা। আজকে অনেক বেশি গরম রয়েছে। সুমন আহমেদ, hello brother, সালামু আলাইকুম। সালাম, thank you Suman ভাই। আপনারা যারা আছেন, শেয়ার করেন, আজকের এই সুন্দর ভিডিওটি উপভোগ করেন। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সিলেটের মদিনা মার্কেট এলাকায় এই মুহূর্তে অবস্থান করছি। মদিনা মার্কেটের এই বর্তমান অবস্থা, রাস্তার অবস্থা, পরিস্থিতি আমরা আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। এসব ভাই, জায়গাটা দেখিয়া খুব ভালো লাগলো। হ্যাঁ, সিলেটের Medina market. Health tips and cooking, অসংখ্য ধন্যবাদ। আজকের গরম খুবই বেশি। আমরা ছোট্ট করে একটি ভিডিও আপনাদের কাছে উপস্থাপন করার চেষ্টা আছি। মদিনা মার্কেট এলাকার অবস্থা এবং পরিস্থিতি আপনারা দেখছেন। বাজারগুলো দেখছেন। যারা আছেন, ভিডিওটি শেয়ার করেন, কমেন্ট অবশ্যই কমেন্ট বক্সে লিখবেন। Health tips and cooking, অসংখ্য ধন্যবাদ কমেন্ট করার জন্য। ধন্যবাদ, সাথে থাকুন। আমরা নিচে যাচ্ছি, নিচ থেকে আবার আপনাদেরকে সুন্দর করে দেখানোর চেষ্টা করছি। আর রাস্তাঘাট দেখে এখন মনে হয় বাংলাদেশের রাজধানী ঢাকার কোনো একটি সড়ক থেকে আমরা আপনাদের কাছে উপস্থাপন করছি। অনেক উন্নয়ন হচ্ছে রাস্তাঘাটের এবং পরিবেশ সুন্দর হচ্ছে সিলেটের, আপনারা দেখেই বুঝতে পারছেন। সাথে থাকুন, 1 মিনিট, আমরা নিচে যাচ্ছি। আমরা চলে আসলাম নিচে। দুঃখিত, আপনাদেরকে একটু রাখতে হয়েছে হাইড করে। তো নিচের যে অবস্থা এবং পরিস্থিতি, আমরা সেটা আপনাদের কাছে উপস্থাপন করছি। আজকের সিলেটের মদিনা মার্কেটের অবস্থা, বিশেষ করে আজকে গরমের কথা যদি বলি, তাহলে অনেক বেশি গরম এবং জন এবং যান অনেক বেশি রাস্তায়, মানে যানবাহন এবং মানুষ অনেক বেশি। করোনা মহামারীর লকডাউনের পরে যখন একদম স্বাভাবিক করা হয়েছে দেশকে, ঠিক তখনই কিন্তু আগের মতো মানুষ চলাচল বা সবই স্বাভাবিক হয়েছে। আমরা আপাতত আপনাদেরকে দূর থেকে একটু ভিডিও দিচ্ছি এই কারণে, যেহেতু করোনা এখনও রয়েছে মানুষের কাছে, আমরা কাছ থেকে একটু একটু দূরে থাকার চেষ্টা করছি। তো মদিনা মার্কেটের বিষয়ে যদি আমরা বলতে চাই, মদিনা মার্কেট আসলে সিলেটের একটি অন্যতম জায়গা হিসাবে আমরা ধরে নিচ্ছি, কারণ মদিনা মার্কেটের এই বাজারটি অনেক জমজমাট হয়ে যায় সকাল থেকেই। কারণ হচ্ছে এখানে শাহজালাল বিশ্ববিদ্যালয়ের ছাত্রছাত্রীরা আশপাশে থাকেন, যার ফলে তারা এখানে বাজার করেন। রাকিব রাবেয়া মেডিকেল কলেজ হাসপাতাল রয়েছে পাশে, এবং অন্যদিকে সিলেট এমএজি উসমানী মেডিকেলেরও কিছু ছাত্রছাত্রী এখানে বাজার করতে চলে আসেন। তো সব মিলিয়ে মদিনা মার্কেট ধীরে ধীরে আরও উন্নতি হতে যাচ্ছে, বাজার আরও জমজমাট হতে যাচ্ছে। তো আপনারা সাথে থাকুন, আমরা আরও মদিনা মার্কেটের একদম পূর্ব প্রান্তে যাচ্ছি। পূর্ব প্রান্ত থেকে কিছু দৃশ্য আপনাদের কাছে উপস্থাপন করব। তো বিশেষ করে মদিনা মার্কেটের ইতিমধ্যে বেশ কয়েকটি বাজার রয়েছে। এখানে একটি বাজার আছে এবং সামনে আরও দুটি বাজার রয়েছে। তো এই বাজারগুলো অবশ্যই আপনারা দেখছেন, আপনারা আসছেন, বাজার করছেন খোলামেলা ঢালাওভাবে। তবে ফুটপাতে যে ব্যবসা বসছে, দোকানপাট বসছে, সেই দোকানপাটের জন্য বারবারই কিন্তু অভিযান করা হচ্ছে সিটি কর্পোরেশনের পক্ষ থেকে, কিন্তু তারপরও কিন্তু তারা ফুটপাত দখল করে ব্যবসা পরিচালনা করে যাচ্ছেন। সাথে থাকুন, আমরা সামনে যাচ্ছি, একটু সাথে থাকুন। মোট দেখানোর চেষ্টা করছি পূর্ব প্রান্তের অবস্থা এবং পরিস্থিতি কী, সেই বিষয়টি। এখানে আরেকটি বাজার রয়েছে মদিনা মার্কেটের, আপনারা দেখছেন। আরেকটি বাজার আছে এখানে, এই বাজারটিও আপনারা দেখেন। এবং মদিনা মার্কেটের পুরো এলাকাটি আমরা এক নজরে আজকে শর্ট করে আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। লতিফ মঞ্জিল এলাকা থেকে একদম মদিনা মার্কেটের কালীবাড়ি বা আখালিয়া আনসার ক্যাম্প পর্যন্ত আমরা দেখানোর চেষ্টা করলাম। তো যাই হোক, বিশেষ করে আজকের গরমের অবস্থা বললাম তো খুবই ভয়াবহ, অনেক গরম, রোদের তাপমাত্রা অনেক বেশি। তো ছোট্ট করে আমাদের এই ভিডিওটি আপনাদের কাছে ভালো লাগবে, ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। আরে ভিডিও, ও মুরব্বি, দাম কত করি চলে? না বা, বেশি অই যায় নু? যাই হোক, মদিনা মার্কেটের বাজারগুলো আসলে এখন জমেছে আবার। বাজার কিলা অর এখন? 4 কেজি 400 গ্রাম দিলাই। হয়, হয়, দিলাও। দিলা না নি বা কাস্টমারে? হয়, কিলা চলের? কইছি কাস্টমার আছে নি, বাজার জমছে নি? কেনে? আগের মতো না, করোনা সবটা মারি দিছে। করোনা তো এখন নাই, এখন তো স্বাভাবিক। আর লালটা কত করি? 420 টাকা। পিস? আর ফাকি? ইটা নু রুমো পড়ি গেছে। খালি বেটিন নি? এই কুস্তি করে করে। তা যাই হোক, সিলেটের মদিনা মার্কেট এলাকা, মদিনা মার্কেট এলাকার অবস্থা এবং পরিস্থিতি আমরা ছোট্ট করে তুলে দেওয়ার চেষ্টা করছি। হ্যাঁ, সিলেটের পান সুপারির দোকান এবং আপনারা দেখছেন যে এই মুহূর্তে আমরা আছি সিলেট মদিনা মার্কেটের অবস্থা এবং পরিস্থিতি তুলে ধরার জন্য। সকালে একটি বাজার হয় এবং বিকালে আবার বাজার শুরু হয় ধীরে ধীরে। ও ভাই সাহেব, মাছর কেজি কত করি চলের? ও, কত করি চলের? চলে। কত অইব? 200, 150, 180। যে যেলা পারইন অলা। ভাই সাহেব, কিতা খবর আপনার? ভালা আছইন নি আপনে? মুরুগ বেশি চলের না কম চলের? দাম সস্তা নি না বেশি? সস্তা আছে, কম না নি? যাই হোক, মদিনা মার্কেট আমরা আছি এই মুহূর্তে। মদিনা মার্কেটের মুরুগের বাজার, জমজমাট বাজার চলছে। করোনার পর থেকে তারা কিন্তু ফাটাফাটি ব্যবসা করছেন। কিতা বা মুরব্বি, মুরব্বি তাই নি? দাম তাই না, না দামে বেচইন, ভালা লইলাও, লইলাও। আমার মাত বুঝা আর না, মানে এলাই দাম কইতা আর না, বুঝাইয়া কউক্কা। হয়, কউক্কা। হয়। আপনে বিয়াতি না বিয়াতি? বিয়াতি। তে তো ঠিক আছে, তে তো মুখো মাত লাগবো জরা। বিয়াতি অইলে তো ও সোনার মাই গো। না বা, অখন বেশি রিস্ক অই গেছে, কিতা কও? যাই হোক, আমরা মদিনা মার্কেটের ছোট্ট একটি ভিডিও উপস্থাপন করলাম। দেশে বিদেশে যারা আছেন, ফাকি কত করি? হ্যাঁ? আলি নি? চাইরটা? আর ওটা, ইটা কিতা সোনালী মুরগি কত করি পিস? আর উপরটা লালটা? দাম কম না বেশি অখন? কম নি অখন? আর সাদাটা কত? 120। অত কম কেনে? ইনো কয় 105, আর তুমি 120, অনো তো লাগাইছো কইন মারামারি, বুঝলাম না। ইনো কিতা? ভাই তো উল্টা বনো। হয়, হয়। ইনো দেখি খালি সাদা মুরগর কোম্পানি। সাদা আছে, কক, সোনালী, সব তো আছে। সব তো আছে। জি, জি। কোন চ্যানেল ভাই? এগুলো কি সিলেটের ম্যাগাজিন? ঠিক আছে। তো যাই হোক, আমরা ঐতিহ্যবাহী মদিনা মার্কেটের অবস্থা এবং পরিস্থিতি। আজকে গরম মনে হয় কম না কিতা? জি, গরম একটু কম আজকে। গরমে নি? ওলা অবস্থা নি? কিতা কইন মুরব্বী, আছে গরম বেশি নি? আইজ প্রচুর গরম না নি? গরম বেশি, বাজারও গরম। কারণ জন এবং যান বেশি আজকে রাস্তাত, না কিতা? যানবাহনও বেশি, মানুষও বেশি। তো মদিনা মার্কেটর ফুটপাতর অবস্থা কিতা? আবার দেখি দোকান দোকান বয় বেজান। না, বয় কই, তারা তো তুলি লিছে। ভ্যান গাড়ি, ট্যান গাড়ি, সব, এটা তো টুকটাক বাজার। টুকটাক। যাই হোক, মদিনা মার্কেটে মূলত তিনটি বাজার রয়েছে, না নি? কটা বাজার মদিনাত? না, তিনটা, তিনটা। না, খোলা বাদে, মূল বাজার অইলো, হয়, মূল অইলো তিনটা বাজার। একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা বাজার। পাঁচটা কিলা? অইলো গি একটা। হ্যাঁ, আর ও মার্কেটে পয়েন্ট ফারাইয়া বাজার কইরাম, ওটা মাসুস বাজার। ও তো। পয়েন্ট ফারাইয়া একটা, আর বাদে অইলো গি ওই যে আমরার কাউন্সিলর এটা। যাই হোক, ইখান অইলো গি জমজমাট জাগা। শাহজালাল বিশ্ববিদ্যালয়র ছাত্রছাত্রী আছইন, রাগিব রেবা মেডিকেলর ছাত্রছাত্রী আছইন, আর উসমানীর এক সাইড পড়ি গেছে। না কিতা? এর লাগি তো ব্যবসা করা ফাড়িয়া, মদিনা মার্কেট যে একবার ব্যবসা করলে স্যার এখানে ছাড়িয়া যায় না। হ্যাঁ। আমি তো ইটা না, বিজয় ইটা বললাম, আমি ইরাম না, ওই না, যাইতায় কিলা, সকাল থাকি বাজার শুরু অই যায়। হ্যাঁ? আইলেও আমার 2200 টাকা লাভ হয়। ডেইলি 2200। 2000 আর 2200 কত হয়? 4200 অই যায়। ডেইলি 4200 লাভ। আর কিন্তু বাইরে গেলে দুই এক, 100 টাকা রুজি নেই, 2200 টাকা। লাভ, অন্য লাভ না, অন্য লাভ। অন্য লাভ, অন্য লাভ। পাতলা রে, হারাইয়া গিয়া লাভ, পাতলা 2200 টাকা নেই। কিন্তু বলে থাকে অনু ভাই, এখন মাইনষরে বুলে কামাইয়া লও তুমি টেকা, আজামর লাখান। আয় আমার বড় ভাই। অইলে তো কইরা আজামর লাখান লইরায় তুমি। না, আমি চা খাইতাম না। তে তো আজাম। মামা বিয়াতি না বিয়াতি? তো তুমি কইলা প্রশ্ন করতাম, বেটা দেখি এখন দৌড়ই না ভাই। কিতা হয়, হয়? না, তুমি ছোট মানুষ, ইটা ঢং করছি আমরা। খাইছো নি আজকে? কোন সময় খাইছো? মাশাআল্লাহ, পেট তো বাক্কা বাড়ি গেছে দেখি রিয়াদরা। হ্যাঁ? তে ফার্মর মুরগি খাইয়া। কমাইয়া খাইও, কমাইয়া খাইও, বাদে পেট বড় অইলে লড়তে পারতায় নায়। মরা মুরগি খাইয়া। হয়, হয়। তার মালিকরও পেট মোটা, তার মালিকও যে মোটা পেট। যে দোকান চাকরি করে, যে মোটা পেট। হাসান, কত বড়? যে বড়। ও, মাজন, ইটা কিতা কয় তোমার ভাই? হ্যাঁ? ভাই, আমার মাজনর পেট মোটা, আমার পেট ছোট। তো যাই হোক, প্রিয় দর্শক, আমরা অনেক মজা করলাম, মনো কষ্ট নিবা না ইনশাআল্লাহ। আপনারারে আজকে ছোট্ট একটা ভিডিও দিছি সিলেটর ঐতিহ্যবাহী মদিনা মার্কেট থাকি। আশা করি ভালা লাগবা, ভালা লাগাটাও কিন্তু আমাদের কাছে সার্থকতা। সিলেটর ম্যাগাজিন টিভি সবসময় সময় উপযোগী। রজব আলী ভাই, অসংখ্য ধন্যবাদ। রুমান আহমদ ভাই, অসংখ্য ধন্যবাদ। রজব আলী ভাই, thank you লগে থাকার লাগি। আর লগে থাকবা ইনশাআল্লাহ। কিতার ও মুরব্বী, চলের নি মাছ? দাম কম না বেশি অখন মাছর? মোটামুটি, মোটামুটি। তো ঠিক আছে, মদিনা মার্কেট বেশ কয়েকটা বাজার আছে, আউকা একদিন ঘুরিয়া উরিয়া যাউকা, যারা আইছইন না বাজার থাকি মাছ, মাছ কিনিয়া নেউকা, ওটাউ অইলো আমরার দাবি। ধন্যবাদ আপনারা সকলরে। পান চলের নি? পান খাইন না কিতা? ও লাগে খাইরা? আগে খাইতায়, ও লাগে হউ ঠেলা চলের অইবো। আমরার সিলেট অইলো গি পানের রাজ্য, পান সুপারির রাজ্য। যদি ঢাকা ঢুকাত গিয়া কও আপনে পান খাইন না সিলেটি, তে বিশ্বাসও করতো না। কও সিলেটি মানুষ পান খায় না। ও দেউকা কতটা রং আছে পানর, দেরা নি? কত করি লাগছে পানর পিস? 5 টেকা, 7 টেকা। রং বেশি দিলে মনে হয় 7 টেকা। হয়। তো ঠিক আছে, সব ভালা থাকইন যেন, আল্লাহ হাফেজ।